ގަރަމް މަސާލާ. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ކޮންމެ ގެޔަކުން ވެސް މަދުވެގެން ދެ ފިރިހެނުން ހިމެނޭ ގޮތަށް ފަސް މީހުންގެ މައްޗަށް އެކުލެވޭ ޓީމެއް ބައިވެރިކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. ދޮންބެ ވަރަށް ކުރީގަ މި އުޅެނީ. ދޮންބެ ވަރަށް ކުރީގަ މި އުޅެނީ ހީވަނީ. ދޮންބެ ވަރަށް ކައިރީ އުޅޭ. އޭގެ ތެރެއިން އަޅުގަނޑަށް ފެނިގެން މިދިޔަ މަސައްކަތް ބަލާއިރު ވަރަށް ހިތްވަރު ގަދަ ބައިވެރިއެއް. ލިއޯ ކިހިނެއްތޯ މި ކޮންކަހަލަ ވަގުތެއްތޯ ހިސާބު ކުރެވެނީ؟ ރަނގަޅު ޔާ، ރަނގަޅުވާނެ އަދި. އާދެ، އާދެ، ހަމަ އަތް މި ކޮށްޕާލަނީ. އެހެންނު ދޮންބެ ވަރަށް ހަމަ. ބައިވެރިވުމަށް އެސްއެމްއެސް ކުރާނީ ޖީއެމް ޖަހާފަ ޓީމްގެ ނަމާ އެޑްރެސް ލިޔެލާފަ 2444އަށް.